అనకాపల్లి జిల్లా మాడుగుల మండలంలో ఈదురుగాలులు భీభత్సం సృష్టించాయి. పెనుగాలుల ధాటికి మోదకొండమ్మ జాతర వద్ద భక్తులు భయాందోళనకు గురయ్యారు. గుడి దగ్గర వేసిన టెంట్లు, ఫ్లెక్సీలు పెనుగాలులకు నేల కొరిగాయి. హోర్డింగ్స్ పడిపోయాయి. ఆ సమయంలో అక్కడి నుంచి భక్తులు పరుగులు పెట్టారు. పార్క్ చేసిన ద్విచక్ర వాహనాలు సైతం పడిపోయాయి. అనకాపల్లి జిల్లా మాడుగుల మండలంలో ఈదురుగాలులు భీభత్సం సృష్టించాయి. పెనుగాలుల ధాటికి మోదకొండమ్మ జాతర వద్ద భక్తులు భయాందోళనకు గురయ్యారు. గుడి దగ్గర వేసిన టెంట్లు, ఫ్లెక్సీలు పెనుగాలులకు నేల కొరిగిన దృశ్యాలు ప్రస్తుతం స్క్రీన్ మీద చూస్తూ ఉన్నాం. హోర్డింగ్స్ పడిపోయాయి. ఆ సమయంలో అక్కడి నుంచి భక్తులు పరుగులు పెట్టారు. పార్క్ చేసిన ద్విచక్ర వాహనాలు సైతం పడిపోయాయి. మరిన్ని అప్డేట్స్ కోసం ఛానల్ ను సబ్స్క్రైబ్ చేయండి. నోటిఫికేషన్స్ కోసం బెల్ ఐకాన్ పై క్లిక్ చేయండి.